জি। সাইড দের না ভাই, তে কিতা করতে? ইয়াল্লা, ইতা রোজা না নি বে, তে কিতা বে? ইয়াল্লা, ইয়াল্লা হাবিবি, ইতা দেখি রোজা নাই রাখছে না। বারইছলাম জাস্ট মোটো ব্লগ করার লাগি, আপনারারে দেখানির লাগিয়া, বাট এখন শাহজালাল ইউনিভার্সিটি আসলে থামিয়া আতো লইয়া ব্লগ করা লাগের। তো আসলে আজকে দিনটা খুব সুন্দর, আর রোজা রাখছি, বেশ মাততাম পারলাম না, বেশ মাততাম না, বাদে রোজা আমার হালকা অই যিবো, বুঝছইন নি? আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়া আল্লাহর রহমতে আমিও ভালা আছি। সো গাইজ, আজকে ব্লগটা অইবো গোপ্রো 9 দিয়া এবং সাউন্ডর লাগি গোপ্রো media mode 9 use কররাম। তো আসলে বুঝতে পাররাম না সাউন্ড কোয়ালিটি কিলাখান আর, অবশ্যই আপনারা কমেন্টস করি জানাইবা এবং ব্যাকগ্রাউন্ডটা কিলাখান আর, অবশ্যই আপনারা কমেন্টস করি জানাইবা, because background অবশ্যই ভালা আইবো আবার কথা, বিকজ গোপ্রো 9 আপনারা বুঝতে পাররা, আর গোপ্রো 9-ও আমি সুপার ওয়াইড অ্যাঙ্গেলো ব্লগ কররাম। আর আজকে ভিডিওটা খুব সুন্দর একটা মোটো ব্লগ অইবো, মোটো blog plus blog অইবো। তো অবশ্যই আপনারা কমেন্টস করি জানাইবা যে ব্লগটা কিলান অইছে। তো আমি চেষ্টা কররাম যে different different blog করার লাগি, ডিফারেন্ট ডিফারেন্ট জিনিস আপনারারে দেওয়ার লাগি। ইনশাল্লাহ আইবো আস্তে আস্তে, একটু সময় লাগবো, সময় দিবা, সাপোর্ট করবা। আগে যেমন সাপোর্ট করছইন, এখন আগর থাকি বেশি সাপোর্ট করবা, বেশি ভালোবাসা দিবা। আর অবশ্যই গাইজ, আপনারা আসাদ আহমেদ blog channel subscribe করবা। আসাদ আহমেদ blogs Facebook page আছে, আপনারা পেজটা ফলো করবা, যেখানো আমি প্রতিদিন আমার আপডেট দেই, নতুন নতুন আপডেট দেই, অবশ্যই আপনারা ফলো করবা। আর একটা কথা গাইজ, আপনারা জানেন আমার নিউ আরেকটা মিউজিক ভিডিও আর, যেটা অইবো সিলেটি র‍্যাপ। তো আমি আসলে একটু ফ্যামিলি কিছু কারণে বিজি, যার কারণে আমি মিউজিকটা কমপ্লিট করতে পারলাম না, বাট খুব শীঘ্রই আমি একটু ফ্রি অই যিমু, দেন আমি অবশ্যই ইটা লইয়া কাজ করা শুরু করমু আবার। তো গাইজ, এখন আমি যাইমুগি বারা, বাইক তো আপনারা দেখছইন আছে আমার পিছে পাগলা ঘোড়া। তো চেষ্টা করমু সুন্দর করি ব্লগটা করার, তো অবশ্যই সাপোর্ট করবা। আর আপনারা যারা যারা এখন আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। চাউক্কা, দেখতে থাউক্কা। সো দেখতা পাররা গাইজ, খুব সুন্দর ফুটেজ। ইয়ো মাই পাগলা ঘোড়া। হা হা। সো গাইজ, দেখতা পাররা আমি এখন মেইন রোডো আইছি। আর আসলে আমি খুব এক্সাইটেড এবং খুব খুশিও আমি, খুব আনন্দ লাগের যে আজকে আমি মোটো ব্লগ কররাম। তো ইটা আসলে আমার কাছে অনেক বড় একটা পাওয়া। আর আমি আসলে আজকে আমার এভরিথিং আমি কইমু ভিডিওর মাঝে। তো অবশ্যই আপনারা সম্পূর্ণ ভিডিওটা দেখবা, আশা করি আপনারা ভালা লাগবো এবং কথাগুলা শুনবা। আমি আসলে সাফার কতটুকু করছি এখন পর্যন্ত ইউটিউব থাকিয়া, আর আমি আসলে গোপ্রো কিলান কিনলাম, কত টেকা গেছে আমার বাজেট, এভরিথিং আমি শেয়ার করমু আপনারার লগে ভিডিওর মাঝে। শুরুতেই জানাই আপনারা সবরে, আমার প্রাণপ্রিয় ভিউয়ার্স, আমার সাবস্ক্রাইবার, আমার ভালোবাসার শুভাকাঙ্ক্ষী যারা আছইন, যারা শুরু থাকি এখনো পর্যন্ত আমারে সাপোর্ট দিয়া আইরা, আপনারা সবরে জানাই অসংখ্য অসংখ্য ধন্যবাদ আমার লগে শুরু থাকি এখনো পর্যন্ত থাকার লাগিয়া। সো গাইজ, আমরা এখন যাইরাম ফাজিলবাজার ব্রিজর উপরে দিয়া, দেখি কই যাওয়া যায়, বাজারটা ঘুরান্টি মারি আই মনে। ওকে, তো আপনারা সবরেও জানাইরাম শুরুতেও ধন্যবাদ, thank you so much আপনারা সবরে। আপনারা যদি আমারে সাপোর্ট না করতা, তাইলে হয়তো বা আমি আজকে অদূর পর্যন্ত আইতে পারলাম না। এনে আমি জানি আপনারা আমারে অনেক ভালোবাসেন, আমিও আমার সাবস্ক্রাইবার অকল, আমার ফলোয়ার অকল, আমার শুভাকাঙ্ক্ষী ভাই ব্রাদার সবরে অনেক ভালোবাসি। তো thank you আপনারা সবরে আমার লগে থাকার লাগিয়া। ইনশাআল্লাহ আগামীতে আরো ভালা ভালা জিনিস লইয়া আইমু, লগে থাকবা, সাপোর্ট করবা। আর বিশেষ করি ধন্যবাদ জানাই আমার ফ্যামিলিরে, আমার আম্মা, আমার বড় ভাই বইন, বিশেষ করি আমার ভাই বইনাইন্তরে, তারা আমারে যথেষ্ট সাপোর্ট করছে। ইউটিউবো আওয়ার পর থাকিয়াও আমার এখনো পর্যন্ত যত টেকা ইউটিউবো পেইড করছি, যত টেকা আমি খরচ করছি, বিকজ আপনারা জানেন ব্লগ করতে অইলে অবশ্যই একটা অ্যামাউন্ট লাগে, without money blog করা সম্ভব নায়। তো শুরু থাকি এখনো পর্যন্ত তারা আমারে যথেষ্ট সাপোর্ট করছইন, আগামীতে সাপোর্ট করি যাইবা। তারার সাপোর্ট না পাইলে আসলে আমি অতদূর পর্যন্ত আজকে আইতে পারলাম না। এনে আমি যে আসাদ আহমেদ নামে একজন মানুষ যে আছি, আপনারা তা চিনলা না কোনো সময়ও। বিশেষ করি আমার দুইজন বন্ধু অমিত আর লিমন, তারা দুইজনর কথা কই, তারা শুরু থাকি আমারে এখন পর্যন্ত সাপোর্ট করিয়ার। আমি ইউটিউবো হামানির পর থাকি তারা আমার লগে আছলো, এখনো আছে এবং সবসময় তারা থাকবো। আপনারা তারারে পাইবা, তারার লাগি দোয়া করইন যেন, আমরার লাগি দোয়া করইন যেন, যাতে আমরার বন্ধুত্ব সম্পর্কটা সবসময় টিকিয়া থাকে অলাখান। আর আমার দুইটা বন্ধু, কলিজার টুকরা বন্ধু, আমার বেস্ট ফ্রেন্ড লিমন, অমিত, তো তারার লাগিও দোয়া করি, তারা একটা পজিশনো উঠতো এক সময়। আর তারা সব থাকি আমার বড় সাপোর্টার, যেটা আমি কইয়া বুঝাইতাম পারতাম নায়। আর আসলে আমি অনেক সাফার করছি ইউটিউবো এখনো পর্যন্ত, যেটা আপনারাও জানইন। শুরু থাকি এখনো পর্যন্ত টিকিয়া যে আমি আছি, ওটা সব থাকি বড় জিনিস যে আমি টিকিয়া থাকতাম পারছি এখনো। আমার আগে তো অনেক আইছইন ইউটিউবত, আমার আগে অনেক মানুষ অকল আইছইন, অনেক ভাই আইছইন, অনেক বইন অকল আছইন, যারা আসলে টিকিয়া থাকতা পারছইন না। ইউটিউবো আইয়াও যদি টেকার চিন্তা করিলাও যে চ্যানেল মনিটাইজ করিলিতাম, টেকা পাইলিমু, তাইলে কুনু সময়ও তুমি সাকসেস অইতা পারতায় না। তুমারে ধৈর্য ধরি থাকতে অইবো। আমার চ্যানেল মনিটাইজ অইছে না, আমি এখন 2 টেকা ইনকাম কররাম না, ইনশাআল্লাহ কররাম আপনারা সবর দোয়া সাপোর্টে। তো আপনারা টিকে থাকতে অইবো, শেষ সময় পর্যন্ত ধৈর্য ধরি থাকতে অইবো, দেন আপনে একদিন সাকসেস অইতা পারবা। তো ভাই বইন যেরাও আসলে ইউটিউব কররা, আমরা সিলেটর ভাই বইন, তারা সবর লাগি শুভকামনা রইলো, ভালোবাসা রইলো, সাপোর্ট রইলো। তুমি চালাইয়া যাও, আর ইনশাআল্লাহ ভালা কিছু করতা পারবায়। একটা জিনিস ধৈর্য ধরি তোমার থাকতে অইবো, টিকে থাকতে অইবো, নতুন নতুন টপিক লইয়া ভিডিও বানাইতে অইবো। আর যদি কোনো সময় ভাইর দরকার পড়ে, তো অবশ্যই আমার পেজো আপনারা মেসেজ দিন যেন, পেজো না পারলেও আপনারা, আমার আইডি আছে, আমার আইডিতে আপনারা মেসেজ দিন যেন, কোনো সমস্যা না, আমি অবশ্যই রিপ্লাই দিমু। দরকার পড়লে আমার পার্সোনাল নম্বরও দিমু, কন্ট্যাক্ট করবা, কোনো সমস্যা অইতো না। আর অবশ্যই আমারে আপনারা সাপোর্ট করবা, ইনশাআল্লাহ আগামীতে আমি আপনারারে ভালা ভালা ভিডিও দিয়া যাইতাম। শুধু দেশো না, বিদেশর ব্লগ করমু, বিদেশো যাইমু, গিয়া বিদেশর ব্লগ আপনারারে দিমু। এটা পারা গাইজ বিয়া অর সম্ভবত মনে হয়, তো কইনা দামান যাইরা। এটা পারা ভিউটা আসলে খুব সুন্দর অর। আগেই বাজে গেছে 4টা 38। তো ভিউটা আপনারা তার খুব সুন্দর ভিউ, আজকে রইদটাও নাই, মেঘলা মেঘলা, খুব সুন্দর একটা ভিউ। তো এখন আমি কাজিবাজার ব্রিজ ঘুরে আইছি, ঘুরে আইয়া যাইমু এখন আমি কিং ব্রিজর নিচে। কিং ব্রিজর নিচে গিয়া দেখি কিতা ফুটেজ লওয়া যায়, এটা টার্ন মারি দিই। আর ইফতারর সময় অই যার, তো চিন্তা করলাম যে তাড়াহুড়া করে করিলাই। আর আসলে বুঝলাম না গাইজ, সাউন্ড কিলাখান আর ক্লিয়ার অইয়ার নি না, বুঝলাম না। তো অবশ্যই যদি সাউন্ড ক্লিয়ার না অয়, আপনারা অবশ্যই আমারে কমেন্টস করি কইবা। আর সবটাও একলা একলা সেট আপ করছি, মোটো ব্লগর এভরিথিং একলা একলা সেট আপ করছি সবটা। জানি না আসলে কতটুকু পারফেক্ট করি করতাম পারছি, বাট আমার যথেষ্ট আমি সাধ্য চেষ্টা করছি যে পারফেক্ট করি করার। ইনশাআল্লাহ আস্তে আস্তে অইবো, আরও পারফেক্ট অইবো। আজানও পড়ি গেছে, নামাজটাও মিস, পরে পড়িলিমু ইনশাআল্লাহ। আর দেখতা পাররা গাইজ, আমরা সেই ঐতিহ্যবাহী কিং ব্রিজ, যেটা এখনো টিকিয়া আছে, ব্রিটিশে দিয়া গেছিল বানাইয়া, এখনো টিকিয়া আছে। দেখতা পাররা খুব বেশি মানুষ। আসলে অনেক বছর থাকিয়া কিং ব্রিজটা টিকিয়া আছে। কত সালে এটা নির্মাণ করা অইছে সেটা আমার মনো অর না, ভুলি গেছি। ইনশাআল্লাহ নেক্সট ভিডিওত কইমু। আর সিলেটর কে কোন জায়গায় দেখতা চাও, অবশ্যই আপনারা আমার কমেন্টসও জানাউক্কা, কমেন্টস করবা যে ভাই আমি অউ জায়গায় দেখতাম চাই, আমি অউ জায়গায় দেখতাম চাই। দরকার পড়লে আপনার বাড়ির ঠিকানা দিবা, আপনার বাড়িতেই ব্লগ করে যাইমু ইনশাআল্লাহ, কোনো সমস্যা নাই, আপনার বাড়িতে আইমু। এটা অইছে সিলেট সার্কিট হাউস। আমরা সিলেট সার্কিট হাউস কত সুন্দর দেখতা পাররা নি গাইজ। So guys, এখন আসলে আছি কিং ব্রিজর নিচে। আর কিং ব্রিজর নিচে মাদ্রাসা লাগে রাখিয়া। ওকে, তো দেখতা পাররা গাইজ আমারে। আর ফুটেজটা আসলে খুব সুন্দর, আমার খুব ভালা লাগের। বাট সাউন্ডটা কিলাখান বুঝলাম না, একটু হয়তো বা নয়েজ থাকতে পারে। আজকে ভিডিওতে আমি সেটা বুঝিলিমু যে সাউন্ড কিলাখান আর না আর, বিকজ আজকে এটা হচ্ছে ফাইনাল ভিডিও। 2-3 দিন আমি টেস্ট করছি, পরে টেস্ট করলাম যে কিলাখান অর না অর, তো আজকে বুঝিলিমু ফাইনাল ভিডিও। এবং আপনারাও কইতা পারবা আমারে কমেন্টস করিয়া যে কিতা সাউন্ড কিলাখান অইছে না অইছে। আর আসলে গাইজ, এখন তো রোজা না নি, তো আসলে রোজার কারণে একটু কিতা করতাম পারলাম না, বাট রোজাত ভেরি সুন, শীঘ্রই আমি আমার ফ্রেন্ড যাইমু, আমরা ট্যুরও যাইমু। তো আপনারার লগে শেয়ার করমু নতুন ক্যামেরা দিয়া একটা লং ট্যুর অইবো, কুনানো অইবো এটা সারপ্রাইজ দিয়া রাখিয়া দিলাম, বাট ট্যুর অইবো, দেখতা পারবা আপনারা। তো আমি এখন যাইরাম শাহজালাল ইউনিভার্সিটিত, বুঝছো নি গাইজ? গাড়ির স্পিড দেখাইমু আজকে, 100 তুলিয়া চালাই দিমু গাড়িত। ইয়া রে ভাই, অত সিএনজি কিতা বে আজকু? ইয়া গজব। যে সাইড দের না ভাই, কিতা করতে? আচ্ছা, আচ্ছা। হরন কম বাজাইতাম। জি, জি। আচ্ছা, আচ্ছা। জি, জি, গোপ্রো 9। আচ্ছা, আচ্ছা। পুরা তারা করেন যাইতাম ভাই, বাড়ছি সাইড দেন না কোনো গেট। না, না, it's okay, no problem, thank you. তো গাইজ, দেখতা পাররা আসলে খুব সুন্দর আজকের দিনটা, মেঘলা মেঘলা, এটা সুন্দর একটা প্রাকৃতিক পরিবেশ আজকে লাগে, মানে জাগছে আর কি। আর যেহেতু আজকে পয়লা বৈশাখ, তো আমার পক্ষ থেকে সবাই জানাই পয়লা বৈশাখের শুভেচ্ছা। দেন না ভিতরে হামাইতে। গাইস, so guys, finally ভিতরে হামাই গেলাম। ভার্সিটির ভিতরে তো দেখউক্কা আপনারা কিতা অর। গাইস, আপনারা দেখতা পাররা খুব সুন্দর আজকে দিনটা, পরিবেশটা। আর সবে বৈশাখীর কাপড় চোপড় পিন্দিয়া আইছইন, আইয়া তারা বৈশাখীত এনজয় কররা। আর আমি বেটা আছি আপনারারে দেখানিত, বুঝছইন নি? যাইমু সব বায় দিয়াও যাইমু। আর দেখতা পাররা আপনারা খুব সুন্দর। আল্লাহ গো, উপরে দেখি বান্দর। ইয়াল্লা, ইতা রোজা না নি বে, তি কিতা বে? ইয়াল্লা, ইয়াল্লা হাবিবি, ইতা দেখি রোজা নাই রাখছে না। সো গাইস, আপনারা দেখতা পাররা, আজকে তো আর অইছে পয়লা বৈশাখ। তো পয়লা বৈশাখ অইলাম, কোনো প্ল্যান ট্যান কোনো কিছু করি বারইছি না। বারইছিলাম আমার জাস্ট মোটো ব্লগ করার লাগি, আপনারারে দেখানির লাগিয়া। বাট এখন শাহজালাল ইউনিভার্সিটি আসলে থামিয়া আতো লইয়া ব্লগ করা লাগের। তো আসলে আজকে দিনটা খুব সুন্দর। আর রোজা রাখছি, বেশ মাততাম পারলাম না, বেশ মাততাম মনে হয়, বাদে রোজা আমার হালকা অইযিবো, বুঝছইন নি? আর আজান পড়ি গেছে। আপনারা দেখতা পাররা, পিছে দিয়া খুব সুন্দর। সবে চক্কর উক্কর দিরা, ফাকাইরা, ঘুররা। জি, জি। চক্কর দিরাম আমরা। আর টুকটাক তো আপনারা দেখিলাইছইন মোটো ব্লগও। গরম লাগে। খুব সুন্দর প্রিন্ট আর নানি গাইস, সব বাইরে কি আর মিস্টেক করছি, আমি পাঞ্জাবি পিন্দিতাম আছলাম, পাঞ্জাবি পিন্দিয়া পারিলে অত ভালা অইলো এনে, বাট ইলান মুড না, যার কারণে ইলান আর পাঞ্জাবি পিন্দিয়া পারিছি না। আর মোটো ব্লগর লাগি বারইছলাম, এর লাগিও। তো ভালা লাগবো আশা করি আপনারা সবর। এমনে আপনারারে দেখাইরাম মোটো ব্লগর মাধ্যমে আজকে বাইরে কিতা অর না অর, ওগুলা আপনারা আপডেট দেখতা পারবা। তো বাসাত যাইমু, গিয়াও এডিটিংও বইযিমু, যতটুকু সম্ভব করমু এডিটিং করিয়াও দেখি ট্রাই করমু রাত্রে আপলোড দিবার লাগি, ইউটিউবো বা ফেসবুকো। সো গাইস, বাসাত যাইমু গিয়া, এখন বাসাত যাওয়ার পথে। আর আজকের ব্লগটা আসলে, মোটো ব্লগটা আসলে যে আমি জাস্ট টেস্ট করছি, টেস্ট করি আপনারার লগে শেয়ার করছি। তো ব্লগো যদি কোনো ধরনের কোনো মিস্টেক, ভুল কিছু অইয়া থাকে, তো অবশ্যই আপনারা কমেন্টস করিয়া কমেন্টসের মাধ্যমে জানাইবা। আর যদি ভালা লাগিয়া থাকে, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা। আর যেগুলা ভুল তো আর অইবো, অবশ্যই নেক্সট ভিডিও শুধরানির চেষ্টা করমু। আর সব ভালা থাকবা, সুস্থ থাকবা। আর অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা, সাপোর্ট করবা। আসাদ আহমেদ ব্লগস চ্যানেলটা সাবস্ক্রাইব করবা। আর আমার ফেসবুক পেজ আছে, আসাদ আহমেদ ব্লগস পেজর নাম, আপনারা সার্চ মারলেও পাইলিবা, @AsadAhmedVlogs একলগে লেখিয়া সার্চ মারলেও পাইবা, বা আসাদ আহমেদ লেখিয়া সার্চ মারলেও পাইবা। আর সব ভালা থাকবা, সুস্থ থাকবা গাইজ, দোয়া করবা। আর আপনারা সবর লাগিও দোয়া রইলো, ভালোবাসা রইলো। আর অবশ্যই আপনারা কমেন্টস করি কইবা যে কোন জায়গা যিতাম গিয়া, কিতা ব্লগ করতাম, কিলান ব্লগ করতাম, আপনারা কোন এলাকা দেখতা চাইন, কোন জেলা দেখতা চাইন, অবশ্যই আপনারা কমেন্টস করি কইবা ইনশাআল্লাহ। যেহেতু আমি এখন গোপ্রো কিনি লাইছি, সো আর কিছু মিস অইতো নায়। তো গাইজ, ভালা থাকবা, দেখা অইবো next video, next topic. তত সময় তো ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।